일단 기도 제목은 건강하고 잘 생활할 수 있도록 기도 제목이고요. 진짜 열심히 언더클래스맨들한테 좀 열심히 살고 공부 좀 하고 놀 때도 좀 놀고 그랬으면 좋겠어요. 네. Bye. Hi guys. So I'm finally graduating. It is time for me to say goodbye. So I just wanted to say that there are gonna be a lot of bumps along the way, and you're gonna just be overwhelmed with emotions. You're gonna go through a lot of broken relationships and a lot of nights crying. But just know that there are a lot of people who are here to support you and to help you in whatever you need. And also, I am always available if you need help or any advice or just if you're bored. So if you need anything, just 카톡 me or call me. And just know that I know some people have like a year left and some have a lot of years left, but time goes by really fast. So just enjoy your memories, and even the hard times that you're gonna go through, they're gonna end up being worth it because you're gonna feel achieved. And just enjoy anything and everything that you go through. So I wish you the best, and just pray for me for college. So thank you. 베일러 학생 여러분들, 지난 3년 동안 저랑 같이 지내면서 정말 여러분들 많이 수고하셨고, 앞으로 저희가 졸업하고도 여러분들 스스로 잘 해내갈 수 있을 거라고 생각하고요. 저도 3년 동안 여기서 많은 추억 쌓았던 것 같고, 많은 좋은 사람들, 좋은 인연들 많이 만난 것 같아서 너무 좋았고요. 다른 여기 남아있는 학생분들, 선생님들 다 앞으로도 더 이제 어려운 일들 많을 거라고, 어려운 일들, 힘들었던 일들 많을 거라고 생각해요. 저도 3년 동안 많이 어렵고 힘들고 막 많이 울기도 하고 이랬는데, 이제 그거 여러분들 다 이제 하나님께서 같이 걸어주시고 같이 이렇게 극복해 나갈 수 있도록 해주실 거라고 저는 믿을게요. 그렇게 기도해드릴게요. 저도 많이 힘들었을 때 자주 기도하고서 울기도 했었는데, Hi, this is June, and I'm sending a message to Mr. Allen. And Mr. Allen, thank you so much for being by my side, for supporting me all the way. It's been a long ride, and I'm really excited for what the future holds of me. And again, thank you for everything. And I truly, from the bottom of my heart, would like to thank you, both of you, for everything you've done for me. 그동안 많은 도움과 사랑 주셔서 감사드리고, 앞으로 또 열심히 하는 저희 학생들이 되겠습니다. 그리고 앞으로 새로운 세상에 나아갈 10년을 위해 기도해 주세요. 하는 모든 그 과정들을 도와주신 부모님들도 부모님도 감사하고요. 제 모든 3년의 시간들을 함께해준 친구들, 어린 친구들까지 모두 감사합니다. 다들 입시 때문에 힘들 텐데 금방이다 얘들아. 1년밖에 안 되는 짧은 시간이었지만 다들 자유가 너무 고맙고 좋은 추억 만들고 나와서 별로 먼 얘기는 없지만 고등학교 졸업하고 다 같은데 학교 생활을 즐겼으면 좋겠고 한국분의 학창 시절을 예쁘게 마무리했습니다. 안녕하세요, 백사입니다. 제가 12년 학교 생활을 하고 졸업을 하는데 끝까지 아쉬운 점이 있다면 한 학교에 3년 이상 다녀온 적이 없어서 한 곳에 대한 그런 정이나 그런 사람들에 대한 감정이 많이 부족하다고 생각을 했는데 그나마 마무리를 베일러에서 하게 돼서 그 사람들과 많이 관계도 쌓고 좋은 시간을 많이 보내고 해서 제 약간 고으로 제일 정이 가는 곳으로 보고 싶습니다. 한 가지 후배들한테 해주고 싶은 말이 있다면
저 같은 경우는 이제 뭐 회장이라는 경우도 있었고 하는 것마다 좀 인정도 받고 칭찬도 받으면서 살아왔다고 생각을 하는데 그 일로 친구들 보면서 정말 그런 집이나 알아준 사람 없이도 선한 일하고 좋은 일을 하는 걸 많이 봤는데 앞으로도 꼭 계속해서 그런 선함이 일어날 수 있었으면 좋겠고 끝까지 힘내셨으면 좋겠습니다. 지금까지 옆에 있어주신 모든 분들에게 감사하고 기도 제목은 우리 시니어들이 좀 각양각색의 배경도 있고 또 다른 취미와 그 특기가 있는데 각자의 분야에서 꼭 남들을 베풀면서 더 많은 것들을 할 수 있도록 기도해 주시면 감사하겠습니다. 안녕하세요. 베일러에서 지내는 3년 동안 정말 좋은 인연 많이 만들 수 있고 좋은 추억 많이 만들 수 있어서 너무 좋았어요. 처음에는 조금 낯도 가리고 했지만 결국엔 진짜 모든 것을 보여주고 정말 가족같이 지낼 수 있어서 너무 즐거웠던 것 같아요. 저의 기도 제목은 베일러에서 지냈던 귀한 3년 동안 만났던 좋은 인연들처럼 앞으로의 삶에서도 정말 여러분과 같은 좋은 사람들을 만날 수 있고 또 그런 사람들과 함께 하나님의 뜻을 이룰 수 있는 사람들이 됐으면 좋겠어요. 또 베일러 사람들이랑 수치는 인연으로 만나는 게 아니고 우리가 여기서 재밌게 보냈던 시간을 앞으로도 쭉 같이 함께 했으면 좋겠어요. 선생님들도 저를 이렇게 성장하게 많이 도와주셔서 너무 감사드리고 선생님뿐만 아니고 여러 친구들도 많이 챙겨주고 해서 너무 감사해요. 사랑해요. 3년 동안 너무 이 문제와 키우시느라 고생 많으셨고 그리고 이제 대학교 가서 또 연락드릴 테니까 몸 건강하시고 아프지 마시고 항상 힘내세요. 그리고 이제 친구들한테 하고 싶은 말은 적당히 놀고 적당히 공부하고 그러다 보면은 제가 못 이룬 하버드의 꿈을 이룰 수 있지 않을까. 파이팅! Hi guys! So I finally finished my 1 year at Valor and there's a lot of things I want to say to many of you, but to the whole student body, I just want to keep saying that Valor can seem like a really hard place sometimes to study or to like make a community, but I just want you to know that if you just keep having trust in what you're doing and keep looking for what you're passionate in and keep looking for help, I just want to say never be afraid to ask for help because there's so much help that Valor can give. And just please keep walking and walking confidently and just don't be scared to find new things and to try new things. Good luck! 저는 베일러 고등학교 졸업을 하는데 애들이랑 만나서 재밌었고 제가 베일러를 2년 동안 다녔지만 제 친구들이랑 별의별 재밌는 추억이랑 힘든 추억이랑 기분 좋은 추억도 많이 남길 수 있어서 행복했고 여기 다니는 거에 솔직히 후회는 없고 선생님들한테도 항상 감사하다는 생각하고 있고 그리고 솔직히 여기 졸업해서 기분이 많이 좋았으니까 앞으로도 애들 사회에 나가면 서로 잘 됐으면 좋겠다 이렇게 말씀하고 싶었습니다. 안녕하세요. 권대한입니다. 정말 3년 동안 이 베일러에서 정말 많은 응원과 지지와 사랑을 해주셔서 너무나 감사드립니다. 그리고 이제 지금 이제 사랑하는 후배들에게 짧은 메시지를 하나 남기려고 합니다. 사랑하는 후배들아, 벌써 3년이라는 시간이 지나가고 어색하면서도 이 자리를 서본다. 솔직히 선배라는 존칭을 지내고 어떻게 너희들에게 이야기를 전해야 할지 정말 떨리는데 3년이라는 시간을 너희들과 함께 보내서 너무나 좋았고 너무나 고마워. 그리고 나를 놀아줘서 너무 고마워. 이젠 새로운 마음으로 너희들이 꿈꿔왔던 그 미래를 위해 한 걸음을 더 나아길 아주 바랄게. 솔직히 내가 이렇게 말하고
듣고 있는 너희들이 지루해. 하지만 내가 이제 해줄 수 있는 이야기가 아마 이런 이야기뿐이라서 미안하고, 이제 앞으로 벨러에서 너희들이 더 열심히 하고 더 성실히 하면서 그 누구보다도 더 앞서 나가는 글로벌 리더가 되렴. 그리고 3년 동안 저를 응원해 주시고 바른 길로 인도해 주신 모든 선생님들께 너무나 진심으로 감사드립니다. 후배들아, 그럼 나중에 꼭 사회에서 멋진 모습으로 다시 만나자. 고마워. 안녕. 안녕 얘들아. 병준이 형이야. 일단 먼저 우리 동생들한테 먼저 하고 싶은 말이 정말 많은데, 먼저 이 형 그동안 정말 베일러에서 부탁도 정말 많이 들어주고 또 형 많이 놀아줘서 너무 고맙다. 그 지난 3년간 진짜 나한테는 너희가 가족이었던 것 같다. 정말 이번 3년 동안 너희가 없었더라면 그동안 뭐 여기 베일러에 적응도 잘 못했을 것 같고, 너희가 있어서 정말 의지 많이 됐던 것 같다. 정말 고맙고, 우리 다 같이 너희도 졸업하면 같이 형이랑 밥 한번 먹자. 그리고 선생님들께 또 정말 하고 싶은 말이 많은데, 먼저 선생님들, 네, 그동안 3년 동안 저를 가르쳐주신 선생님들 정말 감사합니다. 제가 그동안 베일러에서 뭐 영어 때문이든 적응 때문이든 굉장히 힘든 일이 많았었는데, 정말 선생님들이 저를 그대로 받아주시고 정말 의지해주시고, 아니 정말 선생님들이 정말 노력해서 3년 동안 가르쳐 주셨기 때문에 제가 이번에도 대학을 가고 베일러를 잘 졸업할 수 있었던 것 같습니다. 선생님들 사랑, 가르침 절대 잊지 않겠습니다. 존경합니다 선생님들. 감사합니다. 오케이. 다시. 잠깐만요. 여기서 끊자. 이거 안 보고. 얘들아 너무 보고 싶을 거야. 안녕, 사랑해.